비염 환자들에게 추운 겨울은 괴로운 시기입니다. 찬 공기만 닿아도 콧물과 재채기가 멈추지 않고 코 풀기 등과 추운 공기로 인해 코 속 점막이 약해집니다. 질병관리청은 비염 환자가 최근 20년간 18배 이상 증가한 것으로 밝혔는데요. 또한 성인의 18.8% 이상은 비염 진단을 받은 적이 있는 것으로 확인되었습니다. 가벼운 코감기부터 심해지면 축농증으로 이어지기도 하며 많은 사람이 비염으로 인해 고생하고 있습니다. 이러한 비염 관리를 도와줄 수 있는 차가 있는데요. 바로 목련꽃차입니다. 목련은 3, 4월이 개화 시기이지만 겨울 끝자락부터 올라오는 꽃봉오리를 볼 수 있는데요. 한의학에서는 목련꽃을 신이화라 부르며 비염과 축농증 등 코병 치료에 중요한 약재로 사용하고 있습니다. 오늘은 비염에 탁월한 효능이 있는 목련꽃 효능과 같이 먹으면 좋은 음식에 대해 알려드리겠습니다. 수업 시작합니다. 안녕하세요. 효초TV 채널 방문을 환영합니다. 구독, 좋아요는 좋은 영상 만들 때 힘이 됩니다. 목련꽃 차 준비를 위해 말린 목련꽃 봉오리 15개를 준비합니다. 목련은 낙엽 교목으로 봄에 꽃이 피며 꽃봉오리를 신이 또는 신이화라고 합니다. 신이는 처음 날 때는 싹과 같으면서 매운맛이 난다고 하여 붙여진 이름입니다. 동의보감에 따르면 신이화, 즉 목련꽃은 성질이 따뜻하고 맛은 매우며 독이 없고 코가 막힌 것을 뚫어 감기, 콧물, 비염, 축농증 치료에 사용되었습니다. 또한 명의별록에는 구규를 이롭게 하고 코막힘을 뚫고 콧물을 치료한다라고 쓰여 있는데요. 구규는 몸의 구멍으로 난 눈, 코, 귀 등의 기관들을 말합니다. 이처럼 예부터 목련꽃은 비염 등 코 질환의 특효약으로 사용해왔습니다. 목련꽃에는 시트랄, 아네솔, 에우게놀, 카프릭산 등의 성분들이 함유되어 있는데요. 이 성분들은 진통, 진정, 소염 효능이 있어 편도선염, 인후염, 기관지염 등 기관지 염증 질환에도 큰 도움을 줍니다. 또한 한의원에서는 신이화를 다릴 때 나오는 증기까지 증류한약 치료에 이용하기도 할 만큼 훌륭한 비염 치료제로 사용되고 있습니다. 목련꽃차 만드는 법은 다양하게 전해지는데요. 약용으로서의 목련꽃차는 목련꽃에 하얀 잎을 띄워서 마시는 차는 아닙니다. 목련꽃이 개화하기 전 꽃봉오리만을 채취해서 약으로 사용합니다. 그래서 신이화를 구입하면 꽃잎이 아닌 털이 보송보송 달린 꽃봉오리가 있거나 분쇄되어 티백으로 들어있는 제품들이 있습니다. 목련은 보통 자색과 흰색이 있는데요. 본초 강목에 따르면 목련의 꽃은 도홍색과 자색 두 종류가 있는데 약에 넣을 때는 자색을 써야 하고 꽃이 활짝 피기 전에 채취해야 한다고 쓰여 있습니다. 하지만 요즘은 한약방에서도 색의 구분 없이 사용한다고 합니다. 목련꽃차를 직접 만들 때는 꽃이 피기 전 봉오리를 채취하여 그늘에 말렸다가 사용하는데요. 봉오리는 오염되지 않은 산이나 들에서 채취하는 것이 좋습니다. 약용으로 사용할 때는 많은 양은 필요하지 않으니 적당량만 채취하여 사용하는 것을 권장합니다. 목련꽃차는 꽃이기 때문에 꽃 알레르기가 있는 사람은 알레르기를 유발할 수 있습니다. 또한 성질이 따뜻하여 몸에 열이 많은 사람은 복용 시에 주의가 필요합니다. 본초정화에는 신이화는 기가 허약한 사람은 복용해서는 안 된다고 쓰여 있는데요. 맛이 맵고 기가 가벼워 기운을 흩뜨려 기운이 빠지는 느낌이 들 수 있다고 전해집니다. 목련꽃차와 같이 먹으면 좋은 음식에 대해 알려드리겠습니다. 목련과 같이 먹으면 비염과 축농증 완화에 좋은 음식 첫 번째는 대추입니다. 말린 대추 5개를 깨끗하게 씻어 잘게 잘라 준비합니다. 대추는 예부터 호흡기 관련 질병 예방에 좋은 음식이자 약재로 쓰여왔는데요. 농촌진흥청 국가표준성분식품표 자료에 따르면 대추에는 비타민 A, B, C, 사포닌, 칼슘, 마그네슘 등 풍부한 영양 성분이 함유되어 있습니다. 특히 대추에 들어있는 사포닌 성분은 콧점막을 튼튼하게 하여 비염을 예방하는 데 효능이 있습니다. 또한 대추에는 베툴린산,
알피톨산 등의 유기산 성분들도 함유되어 있는데요. 이 성분들은 기관지에 강력한 항염, 진정 작용을 하여 기관지 속 염증 제거에 탁월한 효능이 있습니다. 또한 면역력 증진에도 도움이 되어 비염 예방에 큰 도움이 됩니다. 대추에 함유된 베타카로틴, 비타민C 등의 성분들도 비염 완화에 큰 효능이 있습니다. 또한 대추는 다른 약재들과의 약성을 조화롭게 하고 독성을 완화하는 기능도 있어 현대 한의학에서도 그 쓰임새가 많은 식품입니다. 따라서 목련꽃과 대추를 같이 먹는 것은 비염 예방과 증상 완화에 큰 도움이 됩니다. 목련꽃과 같이 먹으면 비염에 좋은 음식 두 번째는 생강입니다. 생강 20g을 깨끗하게 씻어 잘게 잘라 준비합니다. 생강은 전통적으로 호흡기 질환 극복에 두루 쓰여온 식품인데요. 생강은 특유의 향과 매운맛을 지니고 있어 향신료로 많이 이용되며 겨울철 건강차 재료로도 많이 쓰입니다. 또한 한약재로서의 생강은 그 쓰임새가 많아 다른 어떤 한약재보다 다양한 분야에서 중요하게 사용되고 있습니다. 생강이 함유한 대표적인 기능성 물질은 진저롤과 쇼가올 성분인데요. 이 성분들은 생강의 매운맛을 내는 성분들로 강력한 항염증, 항산화 효능이 있어 콧물, 기침, 가래 등의 증상을 완화해 줍니다. 또한 몸을 따뜻하게 해주어 혈액순환 개선 및 면역 과민 반응 개선에 도움을 줍니다. 영양생화학 저널에 발표된 일본 연구진의 연구 결과인데요. 연구팀은 생강의 주요 성분인 진저롤이 특정 항원에 대한 민감화에 중요한 역할을 하는 T세포의 활성을 억제한다고 밝혔습니다. 따라서 목련꽃과 생강을 같이 먹는 것은 코감기, 비염, 축농증 등 코 관련 질환 예방과 완화에 큰 도움이 됩니다. 비염 예방과 완화에 좋은 목련꽃차 만들기 알려드립니다. 재료는 목련꽃 봉오리 15개, 말린 대추 5개, 생강 20g, 물 1.5리터를 준비합니다. 냄비에 물 1.5리터와 목련꽃 봉오리, 대추, 생강을 모두 넣고 끓이다가 물이 끓어오르면 20분 정도 더 끓여줍니다. 체에 걸러서 목련꽃차를 완성합니다. 완성된 목련꽃차는 병에 담아 냉장 보관합니다. 목련꽃 차 먹는 법은 7일 동안 한 컵, 150ml씩 공복에 마십니다. 음용 시에는 따뜻하게 데워 향을 음미하며 마시는 것이 좋습니다. 2일 동안 몸에 쉬는 시간을 주고 다시 7일 동안 마십니다. 특별한 부작용이 없다면 이 과정을 반복해서 먹거나 2일에서 3일에 한 번씩 먹습니다. 오늘은 여기까지입니다. 도움이 되셨다면 구독, 좋아요 꾹꾹 눌러주시고 댓글도 달아주세요. 그럼 더 좋은 영상으로 다시 또 찾아뵙겠습니다. 시청 감사드리며 오늘도 건강한 하루 보내세요.